జై గురుదేవ్. అనంతాన్ని అనుభవించదగినది ఈ జ్ఞానము అనేది ఉంది, అది తీసుకోవాలి నేను అని అనుకోనే ఆలోచన కూడా మళ్ళీ అనవసరమే. అది కూడా విడిచిపెట్టేయాలి. రైట్. అంతవరకు నిన్న చెప్పుకున్నాము. ఏవ ఏవమేవ కృతం ఏన స కృతార్థో భవేదసౌ. ఏవమేవ స్వభావో యః స కృతార్థో భవేదసౌ. ఎవరిలో అయితే సహజ స్వభావంగా ఈ ఆలోచన ఉన్నదో వాళ్ళు అదృష్టవంతులు. ఈ స్వభావ సిద్ధంగా ఎవరిలో అయితే ఇది ఉందో వాళ్ళు అదృష్టవంతులు. అదృష్టము అంటే ప్రపంచంలో మనం ఏమనుకుంటాము? ఎవరు అదృష్టవంతులు అని ఆలోచిస్తూ ఉంటాము? చాలా డబ్బులున్న వాళ్ళు అదృష్టవంతులు అనుకుంటాం. అది వాళ్ళకి ఎలా అదృష్టం అవుతుంది? ఎవరైనా చుట్టుపక్కల వాళ్ళు వాళ్ళ దగ్గరుండే డబ్బులు లాగేసుకుంటారేమో అనే భయం నిరంతరము ఉంటుంది. వాళ్ళకి ఫ్రెండ్స్ ఉండకపోవచ్చు. ఎవరైనా దగ్గరగా ఫ్రెండ్స్‌ని దగ్గరగా తీసుకోవడమో భయమే వాళ్ళకి. ఎవరు నిజమైన స్నేహితులో, ఎవరు కాదో, ఎవరు డబ్బులు దబ్బేయడానికి వాళ్ళ దగ్గరికొస్తున్నారు అనే భయం వాళ్ళలో ఉంటుంది. చాలా మంది ధనవంతులు ఆహ్, ఏకాంతంలో గడుపుతూ ఉంటారు. నలుగురిలో కలవక. ఎందుకు? జనాలంటే భయం వాళ్ళకి. ఎవరు వాళ్ళని వాడేసుకుంటారో అని చెప్పేసి. అటువంటి సంపద ఉండి లాభమేమిటి చెప్పండి? అయితే ఈ ధనము రూపాయలు లేని వాళ్ళు ఏమనుకుంటారు? ఉన్నవాళ్ళు ధనవంతులు గొప్ప అదృష్టవంతులేమో అనుకుంటారు. ధనవంతులేమనుకుంటారు? ఆరోగ్యంగా ఉండేవాళ్ళే అదృష్టవంతులేమో అనుకుంటారు. చాలా సంపద ధనవంతులు కావచ్చు. చాలా రూపాయలు, కోట్లు ఉండొచ్చు వాళ్ళ దగ్గర. కానీ బ్రెడ్ మీద బటర్ రాసుకొని తినలేకపోవచ్చు. వాడికి కొలెస్ట్రాల్ సమస్య ఉండొచ్చును గాక. ఊరికే బ్రెడ్ కాల్చుకొని తినాల్సి రావచ్చు వాళ్ళు. హ్మ్. స్వీట్స్‌లో షుగర్ వేసుకోకుండా సాకరీనేసుకొని టీ తాగాల్సిన అవసరం ఉండొచ్చు వాడికి. అందువల్ల వాడు అదృష్టవంతుడు అని వాడనుకోడు. వాళ్ళే అనుకుంటారు, ఆరోగ్యంగా ఉండేవాళ్ళు అదృష్టవంతులేమో అనుకుంటారు. ఆరోగ్యంగా ఉండేవాళ్ళనుకుంటారు, వాళ్ళు చాలా ఆరోగ్యంగా ఉండొచ్చును గాక, చాలా ఆస్తిపాస్తులున్నవాళ్ళు, పవర్ ఉండేవాళ్ళు, సామర్థ్యాలు ఉండేవాళ్ళు అదృష్టవంతులేమో అనుకుంటారు. మళ్ళీ ఇంకొంతమంది ఏమనుకుంటారు, పాటలు పాడేవాళ్ళో, డాన్స్ చేసేవాళ్ళో చాలా బాగా డాన్స్ చేస్తారు. వాళ్ళకి కీర్తి ఉందండి, వాళ్ళు అదృష్టవంతులేమో అనుకుంటారు. వాళ్ళలో ఒక ఇన్ఫీరియారిటీ కాంప్లెక్స్ కూడా డెవలప్ అయిపోవచ్చు. వాళ్ళు బాగా పాడతారు, వీళ్ళు బాగా డాన్స్ చేస్తారు. నా దగ్గర ఎటువంటి సామర్థ్యాలు లేవు, సంపద లేదు. వాళ్ళు అవతల వాళ్ళే అదృష్టవంతులేమో. ఇది మళ్ళీ మాయా. ఎవరు నిజంగా అదృష్టవంతులు? ఎవరైతే ఆనందంగా ఉంటారో వాళ్ళు అస్సలు సిసలైన అదృష్టవంతులు. అంటే ఊరికే పైకి చూడ్డానికి నవ్వుతూ ఉండేవాళ్ళు కాదండి. లోపల నుంచి ఆనందం వాళ్ళ హృదయంలోంచి ఆనందం వెల్లి విరియాలి. అటువంటి మనుషులు అదృష్టవంతులు. నోబడీనెస్. నేను ఏమీ కాదు. నోబడీనెస్‌లో ఉండేవాళ్ళు అదృష్టవంతులు. నడుస్తున్నదెవరు? ఎవరు కాదు. ఎవరు పరిగెట్టట్లేదు. పరిగెడుతున్నవాడు ఏమీ కాదు. తింటున్నవాడు ఏమీ కాదు. తాగుతున్నవాడు ఏమీ కాదు. మాట్లాడుతున్నవాడు ఏమీ కాదు. ఏమీ కానివాడే ఇవన్నీ చేస్తున్నాడు. హ్మ్. ఏమీ కానివాడే వింటున్నాడు. ఎవరు వింటున్నారు? ఏమీ కానివాడే వింటున్నాడు. ఆహ్, ఏమీ కానివాడే మాట్లాడుతున్నాడు. ఏమీ కానివాడే వింటున్నాడు. ఇది తెలుసుకోవడం, ఆ స్థితిలో ఉండగలగడం అనేది అదృష్టం. అయితే ఐ యామ్ నథింగ్. నేను ఏమీ కాను అని తెలుసుకోవడానికి ఏమి చెయ్యాలి? అది సాధించేదా? కాదండి. సహజంగా వారిలో వచ్చేస్తుంది సహజ స్వభావము. అలా వచ్చిన వాళ్ళు చాలా చాలా అదృష్టవంతులు. ఇది చాలా అందమైన జ్ఞానము. గమనించండి. బ్రహ్మన్ తత్వం, బ్రహ్మన్‌హుడ్ ఉంది చూసారు. అది సాధిస్తే వచ్చేది కాదు.
అది నీ సహజ స్వభావము. ఆ బ్రహ్మం చైతన్యం దాకా నేను ఎదగాలి అని అనుకున్నారనుకోండి, అది మళ్ళీ ఫూలిష్‌నెస్. ఎందుకు? ఏదో సాధిస్తే బ్రహ్మంలోకి నేను వెడతాను. ఏకత్వంలోకి, ఆ ద్వైతం దాటి ఎదుగుతాను నేను అని అనుకున్నాడనుకోండి, దాని అర్థమేమి? ఆ చైతన్యం వేరు, నేను వేరు అనే సెపరేషన్ వాళ్ళు ఫీల్ అవుతున్నట్లు. అది నా సహజ స్వభావం కాదు. వేరే ఎక్కడో ఉంది. దాన్ని నేను సాధించాలి అని అనుకుంటే వేరేగా ఫీల్ అయినట్లు. ఎన్‌లైటన్‌మెంట్, జ్ఞాని, జ్ఞానోదయము ఒకరి సహజ స్వభావము. వేరుశనగ గింజ చుట్టూరా షెల్ ఎలా అయితే ఉంటుందో, తొక్క ఎలా అయితే ఉంటుందో, అది జ్ఞానోదయం లేకపోవడము. అయితే మీరు జ్ఞానోదయం అయిన వాళ్ళా? కాని వాళ్ళా చెప్పండి? జ్ఞానోదయం కాలేదు అంటే, జ్ఞానోదయం చుట్టూ ఉండే ఆ తొక్క దగ్గర మీరు ఆగిపోయున్నారు అని అర్థము. జ్ఞానోదయం మీ ఎన్‌లైటన్‌మెంట్ మీ సహజ స్వభావము. మీ లోపల ఎక్కడో మీలో జ్ఞానోదయం జరిగి ఉంది. కాకపోతే జ్ఞానోదయం జరగలేనట్లుగా మీరు నటిస్తున్నారు. మీ సహజ స్వభావంలో మీరు ఉండేటప్పుడు మీరు జ్ఞానే. జ్ఞానోదయం పొందిన వాళ్ళే. అది ఏదో సాధించేది కాదు. అది నీ సహజ స్వభావము. చాలా సింపులు, అమాయకత్వము, పూర్తి భావంతో నిండినది, ఆనందము మరియు చైతన్యవంతమైనది. ఆ అనంతము నువ్వు ఒక్కటే. నిజానికి నువ్వు ఏమీ కాదు. నిజంగా ఏమీ కాదు. అది అష్టావక్రుల వారు చెప్తున్నారు. ఏవమేవ కథం యేన స కథార్థో భావే దేశౌ దాసౌ. కోటాను కోట్ల మంది ఈ ప్రపంచంలో పుట్టారు. పుడతారు, చనిపోతున్నారు. ఏం చేశారు ఉన్నంతసేపు వాళ్ళు? ప్రపంచంలోకొచ్చారు, ఏడ్చారు, ఏడ్చారు. ఇది కావాలని ఏడ్చారు, అది కావాలని ఏడ్చారు. ఇది రైట్ అన్నారు, అది తప్పన్నారు. ఇది మంచిదన్నారు, అది మంచిది కాదు అన్నారు. నాకిది కావాలి అనుకున్నారు, నాకది వద్దు అని అనుకున్నారు. పరిమితమైన ప్రపంచంలో వాళ్ళు బతికేశారు. ఇష్టాలు, అనిష్టాలు, ప్రేమ, ద్వేషము, రాగము ఇటువంటి పరిమితులైన ప్రపంచంలో గిరి గీసుకుని వాళ్ళు బతికేశారు. ధైర్యవంతులు కొంతమంది మాత్రమే ఈ చిన్న చిన్న విషయాలకి అతీతమైన వాడను నేను అని తెలుసుకోగలరు. నా సహజ స్వభావంలో లోతుల్లో నేను ఉన్నాను. ఆ స్వభావము, సహజ స్వభావం ఏదైతే ఉందో అది ఒక సముద్రం లాంటిది. సముద్రంలో ఎన్నో ఉంటాయి. నూనె ఉంటుంది, ముత్యాలుంటాయి, ఉప్పు ఉంటుంది, చేపలుంటాయి, ఇసక ఉంటుంది. ఇంక ఏది ఉండదు సముద్రంలో చెప్పండి? అన్నీ ఉంటాయి. అలాగనే జీవితంలో, ఈ కాలంలో అన్నీ ఉంటాయి. ఏది తీసుకోవాలి అనేది మీ చేతుల్లో ఉంది. ఒక గుప్పడి ఇసక తీసుకుని మీరు సంతోషించి ఊరుకోవచ్చునుగాక. ముత్యాలు చేతుల నిండా నింపుకోవచ్చునుగాక. జీవితం నుండి ఏమి తీసుకుంటారు అనేది మీ చేతుల్లో ఉంది. కాలం మీకేమి ఇస్తుంది అనేది మీ చేతుల్లో ఉంది. ఎవరినో బాధ్యత చూపించకండి. నీ వల్లనే నాకు దుఃఖము, నీ వల్లనే నాకు బాధ, నీ వల్లనే సమస్యలు, నీ వల్లనే ఆనందము, నీ వల్లనే దుఃఖము అని వేరెవరి పట్ల వేలు చూపించకండి. నువ్వు తప్ప వేరెవ్వరు బాధ్యులు కారు. ఇది మొట్టమొదటి అడుగు మీరు తీసుకోవాల్సింది. మీకు ఏదైతే లభించిందో దాని పట్ల కృతజ్ఞతతో ఉండండి. అష్టావక్రుల వారు చెప్తున్నారు, ఆ కృతజ్ఞత భావనలో ఉన్నవాళ్ళు మాత్రమే అదృష్టవంతులు. కృతజ్ఞతా భావనలో ఉండేవాళ్ళు అదృష్టవంతులు. మీరు ఎప్పుడైతే కృతజ్ఞతా భావనలో ఉన్నారో, ఎవరికి కృతజ్ఞతలు అయ్యి ఉండాలి? అది రెండో విషయం. తర్వాత ఆలోచిద్దాం అది. ముందు మీ జీవితం యొక్క సహజ గుణం ఏమండి?
కృతజ్ఞతతో ఉండడం. మీరు ఎప్పుడైతే కృతజ్ఞతతో ఉన్నారో ఆటోమేటిక్‌గా ప్రతి ఒక్కరి పట్ల మీకు ఆ కృతజ్ఞత అనేది వచ్చేస్తుంది. మీ టైలర్‌కి మీ బట్టలు సరిగ్గా కుట్టినందుకు మీరు కృతజ్ఞతలో ఉంటారు. ముఖ్యంగా ఇండియాలో సమయానికి మీకు సరిపడేటట్లుగా కుట్టి టైలర్ ఇవ్వగలగడం అనేది పెద్ద కృతజ్ఞత చూపించాల్సిన విషయం. ఒక్కొక్కసారి లూజ్ అయిపోతుంది. ఒక్కొక్కసారి చిన్నదయిపోతుంది. ఎప్పుడో 15 ఏళ్ల వయసులో మీరు వేసుకోగలిగిన చొక్కా ఇప్పుడు కుట్టిస్తూ ఉంటాడు టైలర్ ఒక్కొక్కసారి. సో, సరిగ్గా కుట్టినందుకు మీరు టైలర్‌కి ధన్యవాదాలు చెప్పుకోవాల్సుంటుంది. ప్రతి దానికి ధన్యవాదాలు. కృతజ్ఞతా భావంతో మీరుండాలండి. దానంతటది మీ లోపల నుంచి ఆ కృతజ్ఞత రావాలి. ఒక రిక్షా తీసుకున్నారనుకోండి, తెలుస్తుంది మీకు ఎంత కృతజ్ఞత చూపిచ్చాలో సరిగ్గా హాయిగా ఇంటికి చేరినందుకు సమయానికి. అన్నీ టేక్ ఇట్ ఫర్ గ్రాంటెడ్ తీసుకుంటూ ఉంటాం. మన జీవితంలో చాలా విషయాలు ఏదో అలా జరిగిపోతోంది, వచ్చేస్తున్నాయిలే అనేటట్లుగా తీసుకుంటాం. కరెంట్ రోజంతా ఉంటే ధన్యవాదాలు తెలియజేసుకోవాలి. ట్రైన్ సమయానికొస్తే, సమయానికి చేరితే మీరు కృతజ్ఞత చూపిచ్చాలి. వర్షం పడితే కృతజ్ఞత చూపిచ్చాలి. ఎదురు చూస్తారు వర్షం పడాలని పూజలు చెయ్యడానికి, కృతజ్ఞత తెలియజేసుకోవడానికి. ఇది ప్రపంచంలో ఇంకెక్కడ జరుగుతుంది అని అనుకోను. ఇండియాలోనే జరుగుతుందేమో వర్షం కోసం ఎదురు చూసి ప్రార్థనలు చెయ్యడం. అలానే అక్టోబర్ మధ్య భాగంలో అంటే దసరాకి అన్ని వెహికల్స్‌కి కూడా కడిగి, పూజలు చేసి, దండలు కట్టి ఆహ్, ఆహ్, లారీలకి, ట్రక్కులకి కూడా సాగిలపడి సాష్టాంగ నమస్కారం కూడా చేస్తారండి. ఎలా ఉంటుంది అంటే బస్సు నిండా పువ్వులు కట్టేస్తారు. ఆఖరికి ఆ డ్రైవర్‌కి రోడ్డు కనిపించనంతగా అయిపోతుంది ఆహ్, పువ్వుల దండల వల్ల. ఈవెన్ సైకిళ్ళకి కూడా ఆ రోజు చాలా బావుంటుంది. రోడ్డు మీదకెళ్ళి ఆ వెహికల్స్ అన్నీ చూస్తూ ఉంటే ఎంత అందంగా ఉంటుంది. మెషిన్స్ అన్నింటికి కూడా దండలు కడతారు, గంధం పెడతారు, బొట్లు పెడతారు, కత్తులు, కటార్లు, ఆహ్, హ్మ్, గ్రైండింగ్ మెషిన్స్, వాషింగ్ మెషిన్స్ వాట్ నాట్ ప్రతి మిషన్‌కి కూడా దండలు పెట్టి పూజలు చేస్తారు. ప్రతీదీ ఏదో అలా వచ్చేస్తోందిలే అని తేలికగా తీసుకోవాల్సిన అవసరం లేదండి. ఎప్పుడైతే ఏదో వచ్చిందిలే అని తేలికపాటుగా తీసుకున్నామో, కృతజ్ఞత అనేది మీలో చనిపోతుంది. కృతజ్ఞతతో ఉండడము మీ సహజ స్వభావము. ప్రతి చిన్న విషయానికి కూడా కృతజ్ఞత చూపిచ్చాలి. ఒకసారి ఓ గురువు, శిష్యుడు కొండ మీద చిన్న గుడిసె వేసుకొని ఉంటున్నారటండి. ఊర్లోకెళ్ళి వాళ్ళతో వీళ్ళతో మాట్లాడడము, మంచి మాటలు చెప్పడము, మంచి సోషల్ వర్క్ చెయ్యడము, సామాజిక సేవ చేయడము ఇవన్నీ చేస్తూ ఉంటారు. ఒకసారి ఓ వర్షం పడింది. వర్షం పడ్డప్పుడు ఇలానే ఊర్లోకి వెళ్లారు. తిరిగి వెనక్కొచ్చి చూసేసరికల్లా సగం గుడిసె మిగిలి ఉంది. శిష్యుడు చాలా బాధపడ్డాట. భగవంతుడు కరుణామయుడు, ఎంతో మంచివాడు అని చెప్పి నేనందరికీ నీ గురించి ఎన్నో మంచి మాటలు చెప్తున్నాను దేవుడా! ఆఖరికి నా గుడిసెను కూడా నువ్వు కాపాడలేకపోయావా? నువ్వేం దేవుడివయ్యా? నేను జనాలందరికీ చెప్పిన మాటలు వెనక్కి తీసేసుకుంటాను. నీకు దయ లేదు. కనీసం నా గుడిసెను కూడా నువ్వు ప్రొటెక్ట్ చేయలేకపోయావా? నేనెంత సేవ చేస్తూ ఉంటేను అని శిష్యుడన్నట్ట. గురువేమనుకుంటున్నాడు? ఎవరైనా చెప్పండి. తల్లిదండ్రులకి పిల్లలు బాధపడుతూ ఉంటే చూడగలరా? "నువ్వు నాకింత కష్టం ఇచ్చావా?" అంటాడు. గురువేమంటాడు? దీనికి వ్యతిరేకంగా భావించాడు గురువు. ఏమని? పాటలు పాడడం, డాన్స్ చేయడం మొదలుపెట్టాట. ఇంకా ఇంకా భజనలు పాడుతున్నట్ట. ఏమి అంటే, అంత పెద్ద వర్షం వచ్చి గుడిసె మొత్తం కొట్టుకుపోవాల్సింది, సగం గుడిసె నా కోసం కదయ్యా నువ్వు కాపాడావు అని దేవుడికి కృతజ్ఞతలు తెలియజెప్పుకున్నాడు. ఎంత మంచివాడు భగవంతుడు నా గుడిసెను కాపాడాడే అని చెప్పి. అష్టావక్రుల వారు చెప్తున్నారు. ఇంకా ఇంకా ఉన్నదానికి కృతజ్ఞత తెలియజేసుకోవాలండి. నీ లోపల ఉండే గుణము అది. సహజ గుణము అది. సహజ స్వభావము. మీరు గ్రహించాలి అది అంతే. అది నీలో ఆల్రెడీ ఉంది కృతజ్ఞత. అది జీవించాలి. వ్యక్తీకరించాలి అంతే. ఎన్‌లైటన్‌మెంట్ జ్ఞానోదయం కోసం ఆలోచించడం మానేయండి. కృతజ్ఞతతో ఉండండి చాలు. ప్రతి చిన్న అవకాశాన్ని కృతజ్ఞత వ్యక్తీకరించడానికి
ఉపయోగించండి. అప్పుడు నీలో నువ్వు ఉండగలుగుతావు. ఇదే జ్ఞానోదయం అంటే. మిగతా విషయాలన్నీ జ్ఞానం ఇలాంటివన్నీ కూడా ఆటోమేటిక్‌గా వచ్చేస్తాయి. ఎప్పుడైతే మీరు కృతజ్ఞతతో ఉంటారో ప్రతి చిన్న విషయానికి మిగిలినవన్నీ మీ దగ్గరకొస్తాయి. అంతటా మీరే నిండి ఉన్నారు అనేది మీరు గ్రహించగలుగుతారు. కానీ మొట్టమొదటి స్టెప్ ఏమి? కృతజ్ఞతతో ఉండడము. బల్బుకి తెలుసు నేను వెలుగుతున్నాను అంటే నేనే అని కాదు. ఎలక్ట్రిసిటీ అనేది వైరంతటా ఉంది. ఎలక్ట్రిసిటీ వల్ల నేను వెలుగుతున్నాను అనేది బల్బుకి తెలుసు. ఆ కరెంటే బల్బు దగ్గరికొచ్చేసరికల్లా వెలుగు కింద మారింది అని చెప్పేసి తెలుసు. ఎప్పుడైతే సర్క్యూట్‌కి తగిలిందో, ఎప్పుడైతే వైర్ ఉందో క్షణంలో జరిగిపోతుంది. అది నీ సహజ గుణము. అర్థమవుతోంది. బర్త్ రైట్ జ్ఞానోదయము అనేది. దట్ ఈస్ ఆల్రెడీ దేర్. అంతటా వ్యాపించి ఉంది ఆ చైతన్యము. వైర్ అంతటా కరెంట్ ఉన్నట్లే. బల్బు వెలగడానికి ఎంతసేపు కావాలి? ఏళ్ల తరబడి తపస్సు చెయ్యాలా? అవసరంలా. ఒక్కసారి కనెక్ట్ అయితే చాలు. మీ సహజ స్వభావం ఏదైతే ఉందో కృతజ్ఞత భావిస్తే చాలు. స్విచ్ వేసినట్లు బల్బు వెలిగిపోతుంది. ఆ జ్ఞానోదయం మీరు అనుభవం చెందుతారు. ఏవమైవాహమస్థితాః నా సహజ స్వభావంలో నేనున్నాను అన్నాడు జనకుడు. సో, మీరేం చేస్తారు? వే ఈ మీరు దేనికి దేనికి కృతజ్ఞత తెలియజేసుకోగలరో వాటన్నింటికి కృతజ్ఞత తెలియజేసుకోండి. ఈ గ్రహం మీద పుట్టినందుకు మీరు కృతజ్ఞత తెలియజేసుకోండి. ఎక్కడో ఈ దేశంలో పుట్టినందుకు మీరు కృతజ్ఞత ఇథియోపియాలోనో, బంగ్లాదేశ్‌లోనో పుట్టారనుకోండి. ఎప్పుడు ఏ వరదలొస్తాయో తెలీదు. మిమ్మల్ని ముంచేస్తాయో తెలీదు. అర్ధరాత్రి నిద్దట్లో ఉండగా. ఇన్ని అనంతమైన జీవాలలో ఈ మానవ జన్మ తీసుకున్నందుకు మీరు అదృష్టంగా భావించండి. అసలిది మొట్టమొదట మనం కృతజ్ఞత తెలియజేసుకోవాల్సిన విషయం. ఒక చేప కింద పుట్టుండొచ్చును గాక, ఎవరో పట్టుకొని తినేస్తారు మిమ్మల్ని వేయించి. ఏముందండి చేపని పట్టి ఇసుకలో పడేస్తే ఓ 2 నిమిషాల పాటు అటు ఇటు ఆడిస్తుంది. డమాలని చనిపోతుంది. వేయించి మసాలా వేసి మీ మీద తినేస్తారెవరో. అలా జరగకుండా ఉంది మీరు మనిషిగా పుట్టినందుకు. అలానే ఒక పీత కావచ్చు, లాబ్స్టర్ కావచ్చు, ఒక రెస్టారెంట్ ట్యాంక్‌లో ఉన్నారనుకోండి, నిన్ను తినేస్తారు అన్న విషయం గూడా నీకు తెలీదు. నీ గతేమిటో నీకు తెలీదు. నీకెలా రాత రాసిపెట్టుందో తెలీదు. ఎవరో ఒకరొస్తారు, అబ్బా! చాలా బావుంది అని మెచ్చుకుంటారు. ఆ మంచిగా ఉండడం గూడా ప్రమాదమే. ఫ్రీడమ్ లేదు, స్వేచ్ఛ లేదు నీకు. ఎవడెప్పుడు తినేస్తాడో తెలీదు. పీతగా ఉన్నావు ఒక రెస్టారెంట్‌లో, ఒక ట్యాంక్‌లో ఉన్నావు కాబట్టి నువ్వు ఓటు వెయ్యలేవు. నీ తలరాతని అడ్డుకోలేవు. స్ట్రైక్ చెయ్యలేవు. ఒక రివల్యూషన్ తీసుకొని రాలేవు. స్వేచ్ఛే లేదు నీకు. ఏం చేస్తాయి? రెస్టారెంట్ ట్యాంక్‌లో ఉండే, హోటల్ ట్యాంక్‌లో ఉండే పీతలు. మన దగ్గర మానవ జన్మ ఉంది. చాలా స్వేచ్ఛ ఉంది. తెలుసుకోగలిగిన సామర్థ్యం ఉంది. అర్థం చేసుకోగలము, వ్యక్తీకరించగలము, అర్థం చేసుకోగలము. ఇన్ని విషయాలు మన దగ్గర ఉన్నందుకు, ఇవన్నీ మనకి భగవంతుడిచ్చినందుకు కృతజ్ఞతతో ఉండండి. తెలివైన వాడు ఏం చేస్తాడు? జీవితం ఏంటో చూస్తాడు. ఇంకా ఇంకా కృతజ్ఞత ఫీలవుతాడు. ఏవేవైతే ఇచ్చారో వాటన్నిటికీ ధన్యవాదాలు, కృతజ్ఞత భావనతో ఉంటాడు. ఒక కళ్ళు లేనివాడు, అంధుడు దృష్టి గురించి ఏమనుకుంటాడు? మనం ఎప్పుడైనా మన కళ్ళకి ధన్యవాదాలు తెలియజేసుకున్నామా? చూపు, దృష్టి కోసం భగవంతుడిచ్చిన ఈ దృష్టి ఏదైతే ఉందో, దానికి ఎప్పుడైనా ధన్యవాదాలు తెలియజేసుకున్నారా మీరు? చెవుల పట్ల కృతజ్ఞత ఉందా మీకు? వినగలుగుతున్నారు. దానికోసం కృతజ్ఞత ఏమైనా చూపిస్తున్నారా? ఎప్పుడైతే అనారోగ్యం వచ్చిందో చెవుల్లో, అప్పుడు గమనిస్తారు. మీ గొంతు కోసం మీరెప్పుడైనా కృతజ్ఞత తెలియజేసుకున్నారా?
మెంటలీ రిటార్డెడ్ పిల్లాడి కింద మీరు పుట్టుండొచ్చును గాక, అలా పుట్టలేదే. మంచి తెలివితేటలతో పుట్టినందుకు మీరు ఎప్పుడైనా ఆ, ధన్యవాదాలు తెలియజేసుకున్నారా? కృతజ్ఞతతో ఉన్నారా? ఇంకా తలరాత ఏంటి చెప్పండి? ప్రతి అవకాశాన్ని లాక్కోండి జీవితంలో కృతజ్ఞత తెలియజేసుకోవడానికి. ప్రతి అవకాశాన్ని లాక్కోండి. అప్పుడు ఈ నిందించడమో, నిందలు మోపడమో, మీ దుఃఖాలన్నీ మాయమైపోతాయి. బాధలన్నీ మాయమైపోతాయి మీ జీవితంలోంచి. అవునా కాదా? ఏమంటారు మీరు? చేద్దామా? ప్రతి అవకాశాన్ని కృతజ్ఞత వ్యక్తీకరించడానికి వాడుకుందాం. కాకపోతే మనం ఏం చేస్తున్నాము? రివర్స్ చేస్తున్నాం. ప్రతి అవకాశాన్ని నిందలు మోపడానికి, బాధపడడానికి తీసుకుంటున్నాము. ఇది ఒక్క షిఫ్ట్ తీసుకోండి. అతి పెద్ద షిఫ్ట్. ఏది? నిందలు మోపే కంటే, లేదు అని ఏడ్చే కంటే, ఉన్నదానికి సంతృప్తి చెందడం. లైక్ ఇందాకల గురువు గారి కథ చెప్పుకున్నాం. ఎప్పుడైతే సగం గుడిసె ఉంది అని గురువు ఆ, ధన్యవాదాలు తెలియజేసుకున్నాడు భగవంతుడికి. సగం గుడిసె మిగిల్చాడు అని చెప్పేసి శిష్యుడు గోల పెట్టాడు. ఉన్నదానికి కృతజ్ఞత ఫీల్ అవ్వడమే జ్ఞానోదయము. అది సహజంగా మీలో ఉన్నది ఆల్రెడీ. అది సాధించడానికి ఏమి కాదు. అవునా? రేపు మండే కంటిన్యూ చేద్దాం. జై గురుదేవ్.